สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยจะมาอู้เถิงประโยคเกี่ยวกับก๋านท่องเที่ยวนะเจ้า เวลาเฮามาแอ่วเมืองเหนือ มาแอ่วตางเหนือเนี่ย เฮาจะอู้จาใด หรือว่าเวลาเปิ้นถามจะได้ฟังออก แล้วก็สื่อความหมายกั๋นได้เนาะ บางกำอาจจะบ่ได้ซับซ้อนอะหยังมากมายเนาะ ไปฟังกั๋นเลยเจ้า เดินดีๆ เน่อเจ้า เดี๋ยวจะต่าว แปลว่า เดินระวังระวังหน่อย เดี๋ยวจะหกล้ม ขอหื้อเดินตางปลอดภัยเน่อเจ้า แปลว่า ขอให้เดินทางปลอดภัยนะคะ รอกำเน่อเจ้า แปลว่า รอสักครู่นะคะ รอตั๊ดนี้เน่อเจ้า แปลว่า รออยู่ตรงนี้นะคะ ตังในถ่ายฮูปบ่ได้เน่อเจ้า แปลว่า ข้างในถ่ายรูปไม่ได้นะคะ ขะใจ๋โวยๆ แปลว่า รีบๆ หน่อย ถ่ายฮูปหื้อกำเน่อเจ้า แปลว่า ถ่ายรูปให้หน่อยได้ไหม สุมาเต๊อะเจ้า ห้องน้ำไปตังใด แปลว่า ขอโทษนะคะ ห้องน้ำไปทางไหน แล้วปะกั๋นใหม่เจ้า แปลว่า แล้วพบกันใหม่ค่ะ ลองเอาไปฝึกอู้ฝึกใจ๊ผ่อนะเจ้า ใผมีคอมเมนต์เกี่ยวกับกำเมืองภาษาเหนือ หรือมีกำศัพท์อะหยังตี้อยากหื้อเย้ยแป๋หาความหมายหื้อ กะคอมเมนต์ตังลุ่มคลิปนี้ได้นะเจ้า อย่าลืมกดไลก์ กดแชร์ กดติดต๋ามหื้อเย้ยเต๊อะนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้านะเจ้า ไปละเจ้า บ๊ายบาย